안녕하세요. 네, 25년간 코반 연구하고 코반 수술하는 코박사 안태환 박사 인사드리겠습니다. 반갑습니다. 자, 오늘은 제가 제일 좋아하는 제 친구자 그리고 한국 최고의 개구먼인 우리 조혜련 씨를 모셨습니다. 아유, 반갑습니다. 예, 제가 한양대 동기입니다. 예, 저는 연극영화과고 이분은 또 의대생으로서 학교 다닐 때 만났다고 하죠. 네, 우리 학교 다닐 때 봤습니다. 예, 그때 왜 우리가 안 사귀었을까? 그러게요. 각자의 삶이 있으니까요. 맞아요. 근데 이렇게 방송을 하면서 만나가지고 지금 거의 절친이 됐는데 진짜 호왕으로는, 그래서 중국어로 하면 뭐죠? 비즈 따왕. 그쵸. 극태비왕이라고 합니다. 한국말로 아시아 태평양 호왕이라고 해서 극태비왕. 그러니까 그래서 호에 대해서는, 그리고 이분한테 제가 그 주위의 분들 누구라고 정확하게 말씀 안 되지만 제 올케는 이제 발탁될 것 같습니다. 그래서 너무 이쪽이 정리가 된 분들이 많아가지고 고맙다고 얘기를 많이 하더라고요. 감사합니다. 어쩜 그렇게 잘해요? 다 우리 그 조혜련 씨 덕분이에요. 예, 조혜련 씨를 딱 보면 네. 완벽한 미모를 가지고 있고 이 라인이 너무 좋으세요. 그래서 항상 제 친구자 우리 조혜련 씨 볼 때마다 네. 저렇게 수술을 해야 되겠구나 그렇게 이거요? 생각하면서. 그렇죠. 이게 자연입니다. 네. 이게 자연인데 제가 또 욕심이 나가지고 우리 안태환 선생님한테 말을 했어. 나 이거 좀 들어 안 된다랬는데. 일단은 뭐 내가 돈을 막 낼 것 같지도 않았나 봐. 안 된다고 하고, 그러니까 억지로 이렇게 권하거나 하지 않으시잖아요. 그렇죠. 저는 억지로. 근데 우리가 오늘 이렇게 모인 이유가, 사실 우리 프레쉬 이비인후과를 통해서 진짜 많은 분들이 궁금해하는 게 많은데 워낙 바쁘시니까 이거는 뭐 운영을 잘 안 하더만요. 그래서 우리 둘이 털어가지고 네, 가장 궁금해하는 걸 우리가 한번 좀 답을 해보자. 맞아요. 그런 취지로 모인 거잖아요. 그렇죠. 그러면 제가 우리 그 시청자들을 그리고 환자들을 대신해서 물어봐도 되겠습니까? 네. 그리고 저도 사실 고민하는 부분이 너무 많고요. 그러면 이거부터 한번 여쭤볼게요. 전 사실 이제 갱년기도 오고 잠을 잘 못 자요. 네네. 특히나 나는 남편이 코를 고는 건 줄 알았더니 나도 곤대려는 거예요. 그렇죠. 사람이 이렇게 자다 보면 나도 모르는 사이 입을 벌리고, 그리고 나중에는 그게요, 수면 무호흡증? 맞아요? 맞아요. 네. 그게 올 수 있어요, 저도? 네네. 이제 설명을 해드리면 네네. 우리가 어린아이들이 100일 전에 네. 잠을 잘 안 자요. 음... 그래서 아이가 100일 전에는 계속 깨. 엄마가 계속 깨요. 애를 재워야 되고 저기 모유도 먹여야 되고. 맞아. 왜 그러냐면 네. 아이들이 100일 전에는 네. 멜라토닌이라는 호르몬이 안 나와요. 오. 그리고 나이가 50이 넘어가면 멜라토닌이 20대의 멜라토닌 양의 50%가 줄어듭니다. 딱 나네. 그렇죠. 그러니까 50대가 넘어가기 시작하면 멜라토닌의 양이 줄고, 또 60대가 넘어가면 그 전에 젊었을 때 멜라토닌의 5%밖에 나오질 않아요. 세상에. 웬일이야. 그래서 그 집안에 예전에 그 아버지나 어머니 새벽에 일어나서 3시에 일어나세요. 네, 그렇죠. 그러니까 이게 그런 영향이 있어요. 우리 몸은 그 호르몬이 멜라토닌이라는 호르몬이 100일 전에 애들이 안 나오고 그다음에 50세가 넘어가면서 양이 줄어서 잠을 잘 못 자게 되는데, 그래서 우리가 잠이라는 게 굉장히 중요한데요. 너무 중요하죠. 그렇죠. 잠을 자야지 우리 몸에 있는 독성 물질들이 빠져나갈 수가 있습니다. 잠을 잘 못 자면 우선 심혈관 질환과 뇌혈관 질환이 잘 올 수가 있고, 네. 또 하나는 우리가 제일 두려워하는 질환이 있죠. 치매입니다. 치매. 치매는 베타 아밀로이드라는 그 뇌에서 생기는 여러 가지 독성 물질들이 빠져나가야 되는데 이게 잠을 자야지 빠져나가요. 진짜. 네. 근데 잠을 못 자면 이 독성 물질이 계속 축적이 돼서 치매로 더 발생할 확률이 30%가 더 높습니다. 그러면 되도록이면 좀 숙면을 취하고 잘 수 있을 때 자야 되겠네요. 그렇죠. 그래서 이제 지금 제가 왜 이렇게 장황하게 이야기를 하냐면, 네. 아까 갱년기가 들어서 잠을 잘 못 자고 코도 골고 맞아. 여러 가지 이야기 하셨듯이, 네네. 그럴수록 우리는 내가 지금 잠을 어떻게 자고 있는지 한번 검사를 해봐야 됩니다.
아, 그 왜 수면센터 뭐 이런 데 그렇죠. 체크하고 이런 거 있잖아요. 네네네, 맞아요. 그럼 여기서도 해요? 네, 저희가 이제 프레쉬 수면센터가 있고, 아. 그래서 음. 보통은 이게 건강보험 적용도 되고, 네. 또 실비보험 적용도 돼서 본인 부담금은 13만 3천 원 밖에 안 돼요. 그래서 이제 하루 밤 9시에 와가지고 네네네. 하룻밤을 잠을 자고 아침에 6시까지 그 수면하는 그 내용을 다 네. 보는 거예요. 그러면 어. 잠을 잘 때 보면 렘 수면이 있고 맞아, 맞아. 비렘 수면이 있어요. 렘이라는 게 뭐냐면 Rapid Eye Movement. 그래서 렘이에요. REM. 그래서 이제 잠을 자는데 계속 눈이 막 움직이는 거예요. 아. 그때 이제 꿈도 꾸고 막 이렇게 경직도 오고 이런 시기고, 비렘이라고 하는 거는 이제 그런 게 없으면서 잠을 자는 시기인데, 우리가 이제 얼마나 렘 수면도 우리 그 수면에서 어느 정도 20%에서 25%는 차지를 해야 되고 나머지는 비렘 수면이 차지하는데, 이런 잠을 자면서 어떻게 내가 잠을 자는지를 먼저 알아야 됩니다. 지금 한 번도 안 해봤어. 그렇죠. 해봐야 되겠다. 그러니까 우리가 50세가 넘은 분들은 네. 잠을 잘 못 자고 맨날 중간에 깨고 맞아. 이런 것들이기 때문에 굉장히 피곤하고, 주간 졸리움, 맞아, 여러 맞아. 가지 몸 피곤함, 집중이 안 되고 이런 맞아. 것들이 많이 있기 때문에, 맞아요. 우선은 지금 우리 혜련 씨 같은 증상이 있으신 분들은 네. 그냥 편하게 오셔서 네. 수면 검사를 먼저 한번 받아보시는 게 와, 좋다. 건강에 더 좋습니다. 오케이. 그러니까 코골이도 올 수 있고 수면 무호흡증도 올 수 있고 잠 패턴을 보면서 다 그렇죠. 체크를 하는 것이 너무 맞습니다. 중요하다. 네. 그러면 네네. 요거 한번 여쭤볼게요. 코를 골잖아요. 남편이 깨워요. 저를 왜 코골아? 그럼 내가? 뭐 이랬어요. 그래서 남편이 요즘은 처방한 게 뭐냐면 붙이는 거 있죠, 이거 입에다가. 왜냐면 입을 벌리고 자면 더 이제 코를 곤다 그래서 이걸 붙이고 자고, 또 왜 코골이들 이제 이렇게 패치 있잖아요. 패치 있고 스프레이. 근데 난 그런 게 좀 진짜 이게 좀 도움이 되는 건지, 그걸 써도 되는 건지에 대해서 진짜 전문가한테 상담을 받고 싶었거든요. 네네. 그게 이제 일시적으로 네. 뭐 일회성으로 어디 음. 이제 단체 여행 가서 해야 된다. 그럴 경우에 이제 패치를 하면 여기 이렇게 벌려주니까 순간적으로 공기가 잘 들어가는 그런 느낌이 있어서 일시적으로 효과가 있을 수는 있죠. 네. 원래는 이제 코 고시는 분들도 어떤 분들은 이렇게 똑바르게 자면은 그 이쪽에 그 숨 쉬는 길 기도를 막아서 숨을 못 쉬고 수면 무호흡이 있으니까 이 등 뒤에다가 테니스 공을 붙이고 자기도 해요. 옆으로 자면 이렇게 옆으로 자면 기도를 막지 않으니까 코골이가 좀 덜해지거든요. 그래서 이제 그 남편이랑 주무실 때 네. 코를 많이 골거나 그러면 패치 이런 거 붙이는 것보다는 머리 자세를 좀 바꿔주면 돼요. 그러면요, 좀 시간이 지나면 똑바로 하고 있어요. 그렇죠. 그러니까 이제 똑같아요. 패치도 뭐 붙여놔도 또 떼고 자고 있고 다 똑같습니다. 그러니까 근본적인 치료는 할 수 없다. 네, 근본적인 치료는 아니죠. 그래서 이제 어떻게 보면 우리가 코를 많이 고시는 그 원인을 네네. 수면 검사를 통해서 찾아서 코에 망곡증이 있거나 코가 막혀서 코골이가 주가 원인인 경우도 있고, 아니면 턱이 작아서, 아니면 구강 안에 구조물들이 크거나 혀가 커서, 또 아니면 이쪽에 있는 뼈가 커서, 그리고 뒤 안쪽에 다르구나. 있는 그 후두개라고 그래서 그 에피글루티스라는 그런 구조물이 있는데, 이게 누우면 여자분들 특히 말랐는데 코를 골아요. 있어. 네. 한증막 같은 데 가도 마르셨는데 코를 그런 고시더라고요. 분들은 여기 보면 후두개라고 있거든요. 네. 이게 우리 식도하고 그 공기 들어가는데 이렇게 막아주는, 왔다 갔다 하는 그쵸. 그런 후두개라는 게 있는데, 이게 커요. 그래서 이게 막아버립니다. 그런 분도 있어요. 그러니까 여러 가지 원인들이 있기 때문에 네. 그래서 수면 검사를 해서 네. 원인을 정확하게 찾고, 만약에 뭐 너무 살이 많아서 그렇다 그러면 살을 빼야 되고, 코가 안 좋다, 코가 너무 막혀서 그래. 그렇다 그러면 코 수술해서 코를 넓혀주고, 이 하악 쪽에 너무 안 좋아서 힘들다 그러면은 이쪽은 요즘 추세는 수술보다는 양압기라는 거를 양압기 맞아, 네, 들어봤어. 사용합니다. 이거 물고 자는 거죠? 그렇죠. 근데 이거를 입에 우리가 이제 인공호흡 장치가 차고 자면 너무 힘들어요. 그래서 이제 코에다만 양압기를 하거든요. 왜냐하면 잠을 잘 때 막 입도 막 움직이잖아요. 이렇게 하고 막 이렇게 하는데 그럼 이제 빼버릴 것 같아, 자기가. 그렇죠. 근데 코에다 하면 그나마 좀 덜 힘들어서 요즘에 음. 이제 많이 발전해서 대박. 양압기를 코에다만 하고 하는 그런 양압기들이 있습니다. 그래서 이제 근본적인 치료를 하시는 걸 추천드리는 거죠. 네. 자, 뭐 저도 이렇게 약간 해결이 되는 것 같은 그런 느낌이고, 진짜 다 다르니까, 상황이 다르고 형태가 다르니까
꼭 진짜 전문가의 손길이 닿아야 되겠다는 생각이 들고요. 요거 한번 여쭤보고 싶어요. 비염 때문에 비염 수술을 한 거야. 그래가지고 이제 코골이 개선이 되었는데도 여전히 시간이 지나니까 코골이를 하시고 괴로운 거예요. 그럼 그분은 어떻게 해야 돼요? 이렇게 수술까지 했는데도 해결이 안 된다. 보통 이제 코가 코골이에서 원인의 30% 차지합니다. 그러니까 30% 정도 좋아지는 거죠. 나머지 70%는 뭐 비만이 있거나 네. 턱이 작거나 뭐 혀가 크거나 편도가 크거나 여러 가지 다른 원인들이 같이 컨비네이션 돼 있을 수가 있어요. 그래서 이제 정확한 원인 검사를 하고, 만약에 이제 비염 네. 수술을 했어도 근본적인 또 수술이 아니고 그 코 안에 있는 살만 줄이는 수술을 했을 수가 있어요. 한번 다시 진찰을 받아보고 이렇게 하면은 굉장히 많이 좋아지고, 우리 근본적으로 잘 코를 고치면 네. 환자들은 되게 만족도가 높습니다. 자, 요거 이제 마지막으로 여쭤볼게요. 코 성형 뭐 많이 하시잖아요, 여기서도. 코 성형을 해도 그러면은 양압기를 착용할 수 있냐? 이게 궁금한 분이 많으시거든요. 그러니까 이제 양압기라고 지금 나와 있는 양압기는 네. 어떻게 쓰냐면 코에다가 이렇게 양압기를 대고 자는데요. 네. 만약에 코 성형을 했는데 실리콘이 너무 커서 그 숨쉬는 그 길을 막고 있다. 네. 그러면은 양압기를 못 쓰겠죠. 공기가 못 들어가니까. 근데 그러나 그렇지 않은 상태로 코 안에 구조물이 괜찮으면 양압기를 쓸 수가 있습니다. 그래서 이제 우선은 코를 너무 많이 골고 힘드신 분들은 병원에 오셔서 한번 코 상태를 진찰을 해보고, 만약에 이제 실리콘이 너무 내려와 있으면, 눌리고 있으면 안 좋아요. 네. 결국 그런 거는 부작용이 생길 수가 있습니다. 그래서 이제 한번 체크를 해보고, 또 이제 코가 막히거나 이런 부분이 있으면 교정을 하시고 양압기를 쓸 수가 있고, 코 성형을 하거나 코 질환 수술을 하고도 4주 정도 지나면 안정화되기 때문에 양압기 차는 데는 크게 문제가 없는데, 단 코 안에 숨쉬는 길이 잘 열려 있는 그런 상태로 수술을 받으시는 게 좋고, 그거를 추천드립니다. 그러니까는 그냥 환자가 지금 상황이 안 좋다고 본인이 막 알아보고 대충 그냥 생각하고 그걸 결정 내리면 안 되고, 반드시 전문가, 특히 프레시 이비인후과로 와서 우리 안태환 원장님을 만나면 쉽게 해결이 되겠네요. 네, 맞습니다. 이게 뭐 진짜 뭐 오늘 한 주만 해서는 안 될 것 같습니다. 제가 여기 치료받으러 왔다가 마이크를 채우더니 하라 그래가지고 하게 되는데요. 재미있네요, 친구야. 네, 재밌어요. 재밌어요. 그러면은 제가 궁금한 게 사실은 비염에 대해서, 왜냐면 우리 송은이 대표가 맨날 만나면 맞아요. 이러거든. 그런데 여기 오라 그랬는데도 안 온단 말이에요. 그래서 비염을 앓고 있는 현대인들이 너무 많아서 좀 다음 시간에 비염에 대해서 좀 본격적으로 얘기를 좀 나눠볼까요? 좋습니다. 예. 자, 그러면은 제가 어떻게 하다 보니까 MC가 됐네요. 오프닝은 자기가 해놓고. 아유, 좋아요. 자, 그러면은 오늘 게스트 안 원장님하고 진행 조혜련이 함께했습니다. 자, 제목은 알잖아요. 코 알람 팁입니다. 코 알람. 요분이 코를 아시는 남자고, 우리는 코를 알람 시켜주는 코 알람 TV. 자, 프레시 이비인후과 많이 사랑해 주시고요. 다음 주에 뵙도록 하겠습니다. 네, 감사합니다. 감사합니다. 내가 어떻게 하다 보니 MC가 마음껏 울고 싶고, 마음껏 웃고 싶고, 떠들고 싶고, 노래 부르고 싶은 분들은 다 모였으면 좋겠습니다. 메노포즈, 여러분의 모든 스트레스, 모든 에너지를 다 해소시켜 줄 겁니다.